कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे कृष्ण अंदर की हरे कृष्ण प्रभु। ओम नमो भगवते वासुदेवाय नमो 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 भगवते भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नमस्कृत्य नमस्कृतं नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् देवीं सरस्वतीं व्यासं ततो ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया नष्टप्रायेष भद्रेषु भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ అందరికి ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్ కి అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపు నుండి స్వాగతం సుస్వాగతం. సో ఈ షార్ట్ భాగవతం క్లాస్ లో మనము మొదటి స్కందము 4వ అధ్యాయంలోని 12వ శ్లోకాన్ని ఈరోజు మనం చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. శ్లోకం: శివాయ లోకస్య భవాయ భూతయే య ఉత్తమ శ్లోక పరాయణ జనాః జీవంతి నాత్మార్థ సమసౌ పరాశ్రయం ముమోచ నిర్విద్య కుత కలేవరం. సో భావం: దేవదేవుడైన శ్రీకృష్ణుని భక్తికే అంకితమైన వారు ఇతరుల క్షేమము, ఆనందము, అభ్యుదయముల కొరకే జీవింతురు. తమ స్వలాభము కొరకై వారెన్నడూనూ జీవింపరు. పరీక్షిత్ మహారాజు కూడా ఆ విధంగా సమస్త లౌకిక సంపదల సంగము నుండి ముక్తుడై ఉన్నను ఇతరులకు ఆశ్రయమైన తన దేహమును ఎందులకు పరిత్యజించెను. సో ఇక్కడ పరీక్షిత్ మహారాజు దేహాన్ని త్యజించడం గురించి అడుగుతూ ఉన్నటువంటి సందర్భంలో మరి కృష్ణ భక్తుడైనటువంటి వారు ఇతరులకు మార్గదర్శకంగా ఇతరులను కృష్ణ భక్తి మార్గం వైపు నడిపించేవారు కదా, మరి ఎందుకు ఇలా అనేటువంటిది అడుగుతూ ఉన్నటువంటిది. సో భాష్యము శ్రీల ప్రభుపాదుల వారు: దేవదేవుడైనటువంటి శ్రీకృష్ణుని భక్తుడైన కారణంగా పరీక్షిత్ మహారాజు ఆదర్శనీయుడైన రాజు మరియు గృహస్థుడై ఉండెను. కృష్ణ భక్తుడైన వాడు అప్రయత్నంగా సర్వ శుభ లక్షణములను కలిగి ఉండును. పరీక్షిత్ మహారాజే అందులకు చక్కని నిదర్శనము. తనకున్న లౌకిక సంపదల యెడ అతడెన్నడూనూ అనురక్తిని కలిగి ఉండలేదు. కానీ తాను ప్రజల యోగక్షేమములను గాంచవలసిన రాజైనందున అతడు వారి సంక్షేమ కార్యములందు సదా నిమగ్నుడై ఉండేవాడు. జనుల ప్రస్తుత జన్మ సంక్షేమమునేగాక తదుపరి జన్మ సంక్షేమమును గూర్చియు అతడు యత్నించెను. గోహత్య గాని కళేబర అని అతడు అనుమతించలేదు. ఒక జీవిని రక్షించుటకు సర్వ ఏర్పాట్లు గాంచుచు వేరొక జీవిని వధించుటకు అనుమతి నొసగా
మూర్ఖ పాలకుల వంటి వాడు కాదతడు. కృష్ణ భక్తుడైనందున మానవులు, జంతువులు, వృక్షములు అన్ని వంటి జీవులన్నీ సర్వజీవులకు ఆనందం కలుగు రీతిలో ఏ విధంగా రాజ్యపాలన చేయవలెనో అతడు చక్కగా ఎరిగి ఉండెను. అతడెన్నడూనూ స్వార్థమును కలిగి ఉండలేదు. స్వార్థమనున్నది సాధారణంగా తన వరకు లేదా తన వారి వరకు మాత్రమే పరిమితమై ఉండును. కానీ పరీక్షిత్ ఆ రెండు తరగతుల స్వార్థ ప్రవృత్తికి అతీతుడైనట్టి వాడు. పరతత్వమైన శ్రీకృష్ణ భగవానునికి ముదము గూర్చుటయే అతని ఏకైక కోరిక. రాజైన వాడు భగవానుని ప్రతినిధి గనుక రాజు యొక్క కోరిక భగవానుని కోరికతో ఏకీభవించి ఉండవలను. జీవులందరూ తనకు శరణజొచ్చి సుఖశాంతులను బడియ వలెనని భగవంతుడు వాంఛించును కనుక తన పాలన యందున్న జనులందరికీ భగవద్ధామమును చేరు రీతిలో మార్గదర్శనము చేయుట రాజు యొక్క ప్రథమ ధర్మము కావలెను. అంత్యమున భగవద్ధామమును చేరు రీతిలో జనులందరూ తమ కార్యక్రమములను మలుచుకొనున్నట్లుగా అతడు ఏర్పాట్లు గావించవలను. భగవద్ ప్రతినిధి వంటి రాజు యొక్క పాలనలో రాజ్యము సదా సంపద సమృద్ధమై యుండును. ఆ సమయమున జనులు మాంసభక్షణము చేయవలసిన అగత్యము ప్రాప్తించదు. ధాన్యము, కూరగాయలు, ఫలములు మొదలగు ఆహార పదార్థములు పుష్కలంగా లభించు కారణంగా మానవులు, జంతువులు కూడా తమ తృప్తి తీరునట్లు వాటిని భుజించు అవకాశము లభించును. ఈ విధంగా జీవులందరూ తగిన ఆహారము, ఆవాసములతో సంతృప్తి నొంది ధర్మ నియమములను పాటించినచో ఒక జీవి మరి ఒక జీవి నడుమ కలతలే సంభవింపవు. పరీక్షిత్ మహారాజు ఆ విధంగా సమర్థవంతుడైన రాజైనందున అతని రాజ్య పాలనలో సర్వులు ఆనందమును కలిగియుండిరి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జయ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో సౌనకాది మునులు మరి సూత గోస్వాముల వారు సుఖదేవ గోస్వామి వారు ప్రవచించినటువంటి శ్రీమద్ భాగవతమును ఆయన తాను అనుభూతి పొందిన రీతిలో, అంటే తాను విన్నది అవగాహనం చేసుకున్న రీతిలో దానిని వారు అడిగినందుకు చెప్తాను అని చెప్పినటువంటి సందర్భంలో మరి ఇక్కడ మొదటగా సుఖదేవ గోస్వాముల వారి గురించి అడిగారు. ఆ తదుపరి సూత గోస్వాముల వారిని పరీక్షిత్ మహారాజు దేహత్యాగం చేయవలసినటువంటి పరిస్థితుల గురించి తెలుసుకుంటున్నటువంటి సందర్భంలో మరి పరీక్షిత్ మహారాజుకి ఎటువంటి మరి ఇతర రాజులతో కలత కూడా లేదు. ఎందుకంటే శత్రు రాజులందరూ కూడా తమకు తాముగానే ఆయన దగ్గరకు వచ్చి కప్పం చెల్లించి ఆయన యొక్క రక్షణ కోరుకున్నటువంటి వారు కాబట్టి ఎటువంటి శత్రు భయం కూడా లేదు ఆయనకి. అలాగే మరి ఇక్కడ చెప్తూ ఉన్నారు, శివాయ లోకస్య భవాయ భూతయే. మరి ఆ సమస్త జీవుల యొక్క అభ్యుదయ కొరకు, క్షేమము కొరకు, మరి ఆర్థిక అభివృద్ధి కొరకు మరి ఆ దేవదేవుని యొక్క భక్తుడైనటువంటి పరీక్షిత్ మహారాజు
ఎందుకంటే దేవదేవుని యొక్క భక్తులు ఇతరులను ఉద్ధరించడానికి మనం శ్రీల ప్రభుపాదుల వారిని చూడవచ్చు. సో మరి శ్రీల ప్రభుపాదుల వారు ఈ కలియుగంలో జనులనందరినీ, ముఖ్యంగా పాశ్చాత్యులు, మరి ఒక కల్చరు ఇది లేకుండా హిప్పీ కల్చర్తో మందు మగువలతో ఉన్నటువంటి వారందరినీ కూడా మార్చి వాళ్ళందరినీ, ఎందుకంటే ఈ భౌతికమైన ఈ లౌకికమైనటువంటి ఆనందమే సుఖాలే కాదు అని మరి భగవంతుని యొక్క తత్వాన్ని జీవులపైన, ఎందుకంటే విష్ణు భక్తులు వైష్ణవులందరూ కూడా ఇతర జీవులను ఉద్ధరించడానికి ఉండేటువంటి వారుగా కనిపిస్తూ ఉంటారు. సో అందుకే ఇక్కడ అంటూ ఉన్నారు, సూత గోస్వాముల వారితో అడుగుతున్నాడు సౌనక ముని, దేవదేవుడైన శ్రీకృష్ణుని భక్తికి అంకితమైనటువంటి వారు ఇతరుల యొక్క క్షేమము, ఆనందము, అభ్యుదయం కొరకే జీవిస్తారు కదా, మరి అలా జీవించవలసినటువంటి పరీక్షిత్ మహారాజు మరి ఎందుకు ఇవన్నీ కూడా వదిలేసి ఇతరులను మరి ఉద్ధరించడము, ఇవన్నీ చేయవలసినటువంటి అన్నీ కూడా వదిలేసి ఎందుకు దేహాన్ని పరిత్యజిస్తూ ఉన్నాడు? ఎందుకంటే వైష్ణవుడు అనేటువంటి వాడు ఎప్పుడూ కూడా తన స్వలాభం కొరకు పనిచేయడు. మరి అటువంటి పరీక్షిత్ మహారాజు, ఎందుకంటే ప్రజలను ఎంతో చక్కగా పరిపాలించినటువంటి వాడు, ఆదర్శరాజు, ఆదర్శమైనటువంటి గృహస్థుడుగా కూడా ఉన్నటువంటి వాడు పరీక్షిత్ మహారాజు. ఎందుకంటే కృష్ణ భక్తులు అప్రయత్నంగానే ఈ విధమైనటువంటి సర్వ శుభలక్షణాలను కలిగి ఉంటారు. ఒకసారి ఒక జీవుడు భక్తి భావనలోనికి వస్తూ ఉన్నాడంటే, ఆ భగవంతుణ్ణి ఆశ్రయించాడు అంటే మరి దైవీ లక్షణాలను అతడు కలిగి ఉంటాడు, భగవద్గీతలో చెప్పినట్లుగా. కనుకనే మరి కృష్ణ భక్తుడైనటువంటి వాడు సర్వశుభ లక్షణాలను కలిగి ఉంటాడు. అలా కృష్ణ భక్తుడు సర్వశుభ లక్షణాలను కలిగి ఉంటాడు అని చెప్పడానికి పరీక్షిత్ మహారాజే గొప్ప ఉదాహరణ కదా. ఎందుకంటే ఆయన లౌకిక సంపదల ఎడ ఎన్నడూ కూడా అనురక్తిని కలిగి ఉండలేదు. తానెప్పుడూ కూడా ప్రజల సంక్షేమం కొరకే ప్రయత్నాలు చేశాడు. వారి యొక్క సంక్షేమ కార్యాలందే సదా నియుక్తుడై ఉన్నాడు. ఆయన ప్రస్తుత జన్మలో వాళ్ళ యొక్క సంక్షేమమే కాదు, తదుపరి జన్మలో కూడా వారి యొక్క సంక్షేమమును గూర్చి యత్నించాడు. ఇది గొప్ప పాయింట్ ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్పడం. అంటే ప్రస్తుత జన్మ అంటే ఈ జన్మలో అతను వారికి కావలసినటువంటి ఈ దేహపరమైనటువంటి సౌకర్యాలనే కాకుండా దానితో పాటుగా మరి తదుపరి జన్మ అంటే ఏంటి, ఉన్నతమైన స్థితులకు చేరుకోవాలి అంటే ఏంటి, సక్రమమైనటువంటి నడవడికను కలిగి ఉండాలి, భగవద్ విజ్ఞానాన్ని ఆయన అందించాలి. ఎలాగైతే భగవద్గీత 4వ అధ్యాయంలో చెప్పినట్లుగా దివ్య జ్ఞానం, మరి రాజులు రాజర్షులు అయినటువంటి వారు ఆ భగవంతుడు అందించినటువంటి ఆ దివ్య జ్ఞానాన్ని పరంపర ద్వారా ప్రజలకు తాను ఆచరిస్తూ ప్రజలకు చేసేటువంటి వాడు. సో కనుకనే ప్రజలందరూ కూడా భక్తియుత సేవలో నిమగ్నం అవ్వడం ద్వారా ఈ జన్మలను త్యజించినప్పుడు తదుపరి వారు ముక్త స్థితులుగా పొందేటువంటి అవకాశం ఉంటుంది కదా. సో కనుకనే తన రాజ్యంలో గోహత్య కానీ ఈ కబేళాలు కానీ లేకుండా చేసేవాడు. కబేళాలకు అనుమతే లేదు. వాస్తవానికి మరి ఇక్కడ మనం చూస్తూ ఒక జీవుని రక్షిస్తున్నాం అంటే, ఉదాహరణకి మానవుల కోసం ఇప్పుడున్నటువంటి ప్రభుత్వాలు మానవుల కోసం సంక్షేమ కార్యాలు ఇవి చేస్తున్నాయి అనుకోండి. ఒక పక్క మూగజీవులను, జంతువులను వధించేటువంటి కబేళాలను కూడా అనుమతిస్తూ ఉన్నాయి. మరి అది ఏమంటారు, ఇప్పుడు చేస్తూ ఉన్నటువంటి ఈ కలియుగంలో పరిపాలిస్తూ ఉన్నటువంటి వాళ్ళు మూర్ఖులు అనే చెప్పాలి, మూర్ఖ పాలనే అని చెప్పాలి. కానీ పరీక్షిత్ మహారాజు ఆ విధంగా చేయలేదు. ఎందుకంటే భగవద్గీతలో చెప్పినట్లుగా విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకేచ అంటూ చెప్పినట్లుగా మరి భక్తుడైనటువంటి వాడు, మరి పండితుడైనటువంటి వాడు సర్వజీవుల ఎడ సమత్వాన్ని కలిగి ఉంటాడు. అంటే
మరి కృష్ణ భక్తుడైనటువంటి వాడు మానవుల యందు, జంతువుల యందు, సర్వజీవుల యందు కూడా సమత్వ భావాన్ని కలిగి ఉండాలి. అందుకనే ఏ జీవులకు అంటే అటు మానవులకు కానీ, జంతువులకు కానీ, వృక్షాలకు కానీ తన రాజ్యంలో మరి చక్కని పరిపాలన చేస్తూ ఉన్నటువంటి వాడు. అతడెన్నడూ కూడా స్వార్థమును కలిగి ఉండలేదు. ఎందుకంటే భక్తి భావనలో ఉన్నటువంటి వాడు, ఆధ్యాత్మిక జీవితాన్ని కలిగి ఉన్నటువంటి వాడు స్వార్థము అనేటువంటిది ఉండదు. సాధారణంగా స్వార్థం అనేటువంటిది తన గురించి తన స్వయం అంటాం. నేను, నాది, నాకు. అలాగే నా వాళ్ళు, మా వాళ్ళు అనేటువంటి భావనలు. ఆ విధంగా 2 స్వార్థ ప్రవృత్తులు ఉంటాయి. వాటన్నిటికీ కూడా అతడు అతీతుడైన వాడు. ఎందుకంటే భగవంతునికి ముదమును చేకూర్చుటయే భక్తుడి యొక్క ఏకైక కోరిక. మరి విష్ణు భక్తుడైనటువంటి, కృష్ణ భక్తుడైనటువంటి పరీక్షిత్ మహారాజు కూడా ఆ విధంగా ఉన్నటువంటి వాడు. ఒక విధంగా చెప్పాలంటే ఇంతకుముందు చెప్తున్నట్లు రాజు భగవంతుని యొక్క ప్రతినిధి కనుక ఆ రాజు కోరిక ఏ విధంగా ఉంటే, ఎలాగైతే ఒక యజమాని యొక్క సేవకుడు యజమాని కోరిక ఏది ఉంటే దాన్ని నెరవేర్చడానికే కదా మనకి ఉండేటువంటి పనులు చేసుకునేటువంటి వాళ్ళు. మరి పరీక్షిత్ మహారాజు తన యొక్క యజమాని శ్రీకృష్ణుడుగా గుర్తించినటువంటి వాడు. మరి తన యజమాని అయినటువంటి శ్రీకృష్ణుడు కోరిక ఏమిటి? సర్వజీవులు సుఖశాంతులతో ఉండాలి. ఈ జీవులందరూ కూడా ఈ దుఃఖాలయం నుండి, అశాశ్వతమైన దుఃఖాలయం నుండి బయటపడి శాశ్వత ధామాన్ని చేరుకోవాలి అనేది. మరి రాజు ఆయన యొక్క ప్రతినిధిగా ఉన్నటువంటి వాడు ఆ విధంగా జనులందరినీ కూడా భగవద్ధామము చేరే రీతిలో మార్గదర్శకం చేయడమే రాజు యొక్క ప్రథమ ధర్మము కావాలను అని చెప్తున్నారు. ఆ విధంగా జనులందరినీ కూడా ఆ భగవత్ ప్రతినిధి అయినటువంటి వాడు పరిపాలిస్తూ, ఇంతకు ముందు కూడా మనకి భగవద్గీతలో 3వ అధ్యాయం అక్కడ చెప్తారు, ఈ దేవదేవుడు సృష్టి ఆరంభంలో మనకి పరస్పర సహకారం కోసం ప్రకృతి, మానవులను, దేవతలను సృష్టించినటువంటి వాడు. ఈ మానవులు వారి యొక్క స్వధర్మాలను సక్రమంగా నిర్వహించినప్పుడు అవి యజ్ఞాలు అవుతాయి. ఆ యజ్ఞాలకు సంతసించిన దేవతలు పుష్కలంగా మనకి కావలసిన సమృద్ధిగా ఇస్తూ ఉంటుంటారు. మరి రాజు సక్రమంగా రాజ్యాన్ని పరిపాలిస్తూ ఉన్నట్లయితే ప్రకృతి కూడా అనుకూలిస్తుంది. తద్వారా ఆ జీవులకు కావలసినటువంటి ఆహార పదార్థాలు, ధాన్యాలు, కూరగాయలు అన్నీ కూడా సమృద్ధిగానే లభిస్తూ ఉంటాయి. కాబట్టి మరి ఇతర జంతువులకు కలత చెందించి జంతువులను సంహరించి తినవలసినటువంటి దౌర్భాగ్య స్థితి ఉండదు అని చెప్తున్నారు. వాస్తవానికి మానవులకు ఆహారం ఏంటి? ధాన్యాలు, కూరగాయలు. కానీ ఎక్కడో ఆ ఎడారి ప్రాంతాలలో జీవిస్తూ ఉన్నటువంటి వాళ్ళకి కూరగాయలు, ఆహార పదార్థాలు లేనటువంటి కారణంగా జంతువులను వేటాడి జంతు మాంసాలు తినేటువంటి ఆ కల్చర్ మన దగ్గర ఏర్పడుతున్నారు మనకి అసలు. సో మన బయలాజికల్ సిస్టంలో కూడా ఈ మాంస జీర్ణ వ్యవస్థే ఉండదు, కానీ దానికి భిన్నంగా ప్రవర్తిస్తున్నారు. ఇప్పుడు డాక్టర్ దగ్గరికి వెళ్ళిన అత్తిను, ఇత్తిను అని చెప్పడం మూర్ఖులుగా ఉన్నటువంటి వాళ్ళు చేస్తూ ఉన్నటువంటి ప్రచారాలు అవి. సో మానవునికి సుఖమయమైనటువంటి, మనకి భగవద్గీతలో కూడా చెప్తారు కదా, ఆహారాలు మనం ఏంటి అనేటువంటిది మనం తినేటువంటి ఆహారాల్లోనే ఉంటుంది అనేది. సో కాబట్టి మరి ధర్మ నియమములను పాటించి ఆదర్శమైనటువంటి గృహస్థుడుగా ఉన్నటువంటి పరీక్షిత్ మహారాజు ఎంతో సమర్థవంతుడైనటువంటి రాజు. ఎందుకంటే ఆయన రాజ్య పాలనలో సర్వలో ఆనందముతో ఉన్నటువంటిది. అటువంటి ఆయన ఎందుకు దేహాన్ని త్యజించవలసి వచ్చినది అని అడుగుతూ ఉన్నటువంటిది ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.
हरे कृष्णा प्रभु जी माता जी।